自2016年5月8日，石安教會派發第一代石安劍有線耳機，並喺6月26日星桑3人10週年慶典派發第一代石安劍藍牙耳機。好多弟兄姊妹都會發現一個事實，原來以石安劍播放以全音域錄製同編曲嘅1000多首石安新歌，歌曲會呈現環迴立體聲嘅效果。呢種環迴立體聲其實係由全音域嘅超低音同超高音呢兩種音域造成。咁樣就可以解釋為何石安劍出現前，不論你以市面上任何耳機都無法聽到石安新歌嘅環迴立體聲，因為市面上嘅耳機都無法播放超高音同超低音，令石安新歌內藏嘅環迴立體聲消失咗。但係當用石安劍播放石安新歌，卻可以品嘗到呢種人類歷史上從未出現過，單單只用一對耳機嘅喇叭單元就能夠播出如 5.1 或 7.1 音響系統嘅環迴立體聲。無論再聽世上其他音樂，如基督教其他詩歌、俗世古典音樂、現代流行音樂，甚或天碟、發燒碟嘅高清音樂等，都會發現呢種音樂係平面，冇任何立體感，最多只能夠做到左右耳機播出不同樂器嘅大小聲，卻唔可能如石安劍配合石安新歌所做到嘅效果，讓聽眾猶如行走向一個 3D 立體嘅環境，清楚聽見每種樂器同人聲當中嘅定位感，令人能夠悠然向往每首石安新歌嘅不同情景。試舉一個例子，當以石安劍配合全音域嘅石安新歌，對比市面上其他唔能夠播放全音域嘅殘缺耳機，配以殘缺音域嘅歌曲，就好似一部能夠播出 3D 立體效果嘅電視機，配以一出以 3D 立體效果拍攝嘅電影。石安劍好比 3D 電視機，石安新歌好比 3D 電影。當 3D 電影響 3D 電視機中播放，所有觀眾都可以透過 3D 立體眼鏡體驗 3D 嘅電影世界，電影中嘅物件響眼前活靈活現，並且有住距離感。相反，一出以平面技術拍攝嘅電影並冇蘊藏 3D 立體效果，即使以 3D 電視機播放，最多亦只能播出 2D 影片。同樣，一首冇全音域嘅歌曲，即使以石安劍播放，亦唔會出現環迴立體聲。另一方面，即使響一部冇 3D 立體效果嘅 2D 電視機中播放一出 3D 立體電影，不論呢部 2D 電視機嘅價格幾咁昂貴，品牌幾咁顯赫，裝飾幾奢華，甚至以黃金同寶石為裝飾，都無法令 2D 電視機播出 3D 電影嘅立體效果。好比市面上無法播出全音域嘅耳機，不論價格有多昂貴，3萬、4萬、20萬，甚或係100萬，都無法播出蘊藏全音域嘅石安新歌。無論如何，始終無法改變市面上嘅耳機只能播放到殘缺音域嘅事實，所以無法播出石安新歌嘅超低音同超高音，以及環迴立體聲。並且現今外間音響器材嘅最大問題，一直都存在於喇叭同耳機單元裏面，就係佢哋無法播出全音域嘅音色。所以無論售賣音響嘅商家點樣將喇叭同耳機單元以外嘅器材着手，例如耳框、線材、外形同物料，都無法改變呢一個最基本嘅事實。無論輸入喇叭同耳機單元嘅音色係如何優質，當使用一個音色殘缺嘅喇叭或耳機播出，都會將超高音、超低音並所有音群刪除，令原音遺失。以一部能播出完美畫面嘅 3D 電視機為例，無論你輸入任何影片檔案，呢部 3D 電視機都能忠實咁呈現高清 3D 影片嘅全部細節。但假如你將呢部 3D 電視機換成一塊石頭，無論你嘅影片檔案係如何高清細緻，擴音機係如何高價，播放機係如何厲害，或者係鋼纜般嘅粗線材，即使呢塊石頭係鑽石或寶石，都絕唔可能以一塊石頭代替一部電視機，卻播出美麗畫面。所以，既然外間所有耳機同喇叭都無法播放全音域，就代表響任何其他地方做手腳都唔可能改變呢個事實，一切都只係自欺欺人。呢個就係為何石安新歌一首只有4至10 MB 嘅音樂檔案，但外間嘅耳機同喇叭都無法正常播放，因為根本就係對牛彈琴。所以，當石安劍配上石安新歌，絕對係天下無雙嘅神兵利器。石安新歌好比小說《倚天屠龍記》嘅屠龍刀，
唯有代表倚天劍嘅石安劍，可以打破封印咗武林絕學嘅屠龍刀，將如同天籟之音嘅美妙音色，即蘊藏咗絕世傳音域嘅石安新歌，傳到世人耳中。藉住屠龍行動，有啲外邦人更會因為第一次聽到石安劍配石安新歌嘅傳音域，響呢種震撼性衝擊下，甚至會聞歌起舞。